đã lên pin mà ngày cho mỗi nhóm đây xem miệng trong này thanh nhâm thân này khác mơ vlog nào kia start my morning with chicken wrap từ thưa cái chợ và tôi bị thưa cái chợ how dương còn mà check in nở tàn kênh xem mẹ mà plate hay đi ra cái chợ sẽ ăn đó đã lên ăn mình có bộ pin ít chọn mong hai bên một nét chỉ tôi ai sầm khăn được nòng trip mùi này là get ready chính khéo cho mỗi nhóm step tí mũi cứ thở phào cho mỗi đường xe rôm tháp giá cư chui và tăng spike mốc bằng rôm rôm chui và đầu khá sẽ cá spike hai năm bằng bát stamp chia chuồn có bé đập họ xe rôm này cái chúng tay tại massage spike mốc bù vi chui booster ao sạch dương cần đặt tăng nền step top này cứ chỉ brightening cream cứ chui và đào sầm nám chui spike xong model long hai chui chỉ ba stop spike để coach hai có chỉ là nén cá pi spike đài step trong khỏi cái cứ chỉ UV hybrid sunscreen sạch sunscreen này cứ nhóm sờ lạnh khang mền tên cứ miền SPF từ đó PA+++ ហើយមាន tone up លើស្បែកមុខយើងការពីស្បែកពីការរលាកផ្ដល់សំណើមនិងមិនកកមិនប្រតែឥឡូវពេលដែលចង់ make up ស្ដើងវាបាត់ឃើញម្សៅអីខ្ញុំប្រើតែ sunscreen នឹងមកតង់គឺហើយហ្មងចេញមកបែបស្ដើងធម្មជាតិស្អាតហ្មងបើចាប់អារម្មណ៍ចង់សាកឈុតនេះឥឡូវគេកំពុងតែមាន discount 30%ថែម10ទឹកថែមកាបូ skin care ឡើងស្អាតហើយ free delivery ទៀតបងលឿនណាព្រោះលឺថាចិត្ត pot promotion ហីតែឥឡូវចូល vlog យើងវិញម្ដងមកនឹងបានចេញមកក្រៅនេះរៀងថ្ងៃទីគេខ្ញុំចង់មកញ៉ាំបាយសូបណានេះនិយាយទៅបាយសូបនៅក្នុងផ្សារចាស់នេះគឺឲ្យលេខ1ហ្មងញ៉ាំបាយញ៉ាំអីហើយគឺដើរទិញអីវ៉ាន់តិចហើយថតទៅក្លុកញ៉ាំផ្លែឈើក្លុកឡើងគាត់គឺខ្ញុំ fan ហ្មងអ្នកទាំងអស់គ្នាធ្លាប់មកស៊ីមៀបដើរលេងម្នាក់ឯងអត់បើសិនជាអត់ធ្លាប់ទេអាចសាកម្ដងទៅព្រោះខ្ញុំមានអារម្មណ៍ថាសប្បាយមួយយ៉ាងតាយើងបានចំណាយពេលមួយខ្លួនឯងច្រើនដើរលេងអង្គជិះដើរលេងតែឯងដើរលេងអស់ចិត្តអស់ចង់ហើយត្រឡប់មកផ្ទះវិញខ្ញុំមកហែទឹក relax មកផ្លែតហើយយើងរៀបចំខ្លួនចេញទៅខាងក្រៅយប់ឡើងគេមានតំណាគេទៅ pub street ហ្នឹងញ៉ាំអីហើយយើងដើរលេងនៅ pub street ទៅដើរមើលវ៉ាន់ទិញអីអញ្ចឹងណាហើយកុំភ្លេចមកអង្គកុំភ្លេចទិញសពុតខ្ញុំទិញហើយតែអត់បានស្លៀកយប់ឡើងទឹកក្លុកទៀតហើយលើកនេះសាក់ទឹកម្ដងឆ្ងាញ់ណាស់អ្នកនរគ្នាប្លុកនេះប្រហែលជាខ្ញុំនាំអ្នកនរគ្នាទៅស្គាល់កន្លែងញ៉ាំអីច្រើននិយាយទៅតើហ៊ូស្អុយនេះគេបិទគូចុងក្រោយគេហ្មងយើងត្រឡប់ទៅផ្ទះវិញសម្រាប់ធ្វើការតិចតួចហើយយើងមើល Netflix ហើយ chill ហើយកេងទៅចំណាយពេលតែមួយថ្ងៃបានហើយព្រលឹមឡើងយើង check out ហើយចេញមកផ្ទះវិញហើយចង់ទៅដើរលេងម្នាក់ឯងនៅខេត្តណាទៀត comment នៅខាងក្រោមមកបាយបាយ